วันแรกที่น้องธิดาลาวได้ไปโฮงเฮียน พ่อภูแม่เพิ่งต้องได้ไปส่งด้วยตัวเอง ทักทายสบายดีเอฟซี แฟนคลับ มาพบมาพ้อกันคลิปนี้ กะคงจะคิดฮอดคิดถึงกันเช่นเก่าเช่นเคย มื้อวานนี้กะมีคลิปเฮ็ดน้อยซะเหลือเกิน เกี่ยวกับข้อมูลข่าวสารเรื่องราวน้องธิดาลาว จนเอาฮอดเช้ามื้อนี้ ตื่นขึ้นมางอแงมาซอกหาข้อมูลข่าวสารกะเกือบบ่มี แต่ยังดีเห็นคลิปคลิปหนึ่งถูกปล่อยออกมาจากเพจของยายลุน ท่านผู้ชม ว่าข้อยเห็นแล้วข้อยก็รู้สึกว่าอบอุ่นเนาะ อบอุ่น เป็นครอบครัวที่อบอุ่น ที่ผ่านมาน้องธิดาลาวกะได้เข้าโฮงเฮียนอยู่ทางฝั่งไทยแล้วล่ะ แต่ว่าหยุดไปเทอมหนึ่งเนาะ แล้วมาต่อใส่ครั้งนี้เนาะ หยุดไปหลายเดือนเติบเลยทุกคน หยุดไปหลายเดือนเติบ แล้วก็มาเข้ากลับคืนใหม่ น่าจะเป็นสถานที่ใหม่ โฮงเฮียนแห่งใหม่นั่นแหละ จนเฮ็ดให้พ่อภูแม่เพิ่งต้องได้ไปส่งด้วยตนเอง แล้วก็จะเข้าไปฟังทางโฮงเฮียนเขาเจ้าจะเว้าข้อกำหนดกฎระเบียบอีหยังต่างๆ นี่แหละ ทั้งพ่อทั้งแม่ก็ไปส่งด้วยตนเอง ซึ่งยายลุนผู้ที่เป็นยายเนาะ ก็ได้ถ่ายคลิปความน่าฮักของหลานสาวธิดาลาว และความอบอุ่นของครอบครัวบ้านศรีวิไล ซึ่งหลายคนเห็นแล้วก็รู้สึกดีอกดีใจ รู้สึกมีความสุข บางครอบครัวบ่มีความอบอุ่น บางครอบครัวบ่มีความสุขแบบนี้ แต่ว่าน้องธิดาลาวมาอยู่ฝั่งไทย มาอยู่กับพ่อภูแม่เพิ่ง บ่แม่นพ่อแม่นแม่แท้ๆ แต่ว่าเป็นหยังจึงมีความสุขขนาดนี้ จึงมีครอบครัวที่อบอุ่นขนาดนี้ ท่านผู้ชม มันก็เลยก่อให้หลายคน บางคนก็อิจฉา บางคนก็ ส่วนใหญ่ก็จะอิจฉา และบางคนบ่มีครอบครัวที่อบอุ่นแบบนี้เด้ อยากได้ครอบครัวแบบนี้ แต่สำหรับข้อยแล้ว ถึงว่าข้อยจะบ่มีครอบครัวอบอุ่นแบบนี้ แต่ข้อยก็บ่อิจฉา ข้อยยินดีปรีดา และข้อยก็เอาครอบครัวศรีวิไลนี่มาเป็นกำลังอกกำลังใจ ข้อยอาจจะบ่มีครอบครัวที่อบอุ่นแบบนี้ แต่ข้อยสามารถเบิ่งแล้ว มันสามารถสร้างความสุขให้ข้อยได้ ข้อยเบิ่งวิดีโอนี้ข้อยมีความสุข และข้อยก็เชื่อว่าเอฟซี แฟนคลับ ผู้ที่เข้ามาติดตามบ้านศรีวิไล ผู้ที่เข้ามาติดตามน้องธิดาลาว เป็นหยังเขาเจ้าจึงเบิ่งคลิป เป็นหยังเขาเจ้าจึงเบิ่งการเคลื่อนไหวของธิดาลาว ย้อนว่ามันมีความสุข เอฟซี เนาะ ความหวังของเอฟซี บ่ได้หวังเอาเงินเอาคำจากครอบครัวศรีวิไล บ่ได้หวังเอาเงินเอาคำจากศิลปิน สิ่งที่เขาต้องการ กับสิ่งที่เขาลงมือกระทำไป ก็คือผลักดัน ซุกยู้ ซัพพอร์ต บ่ว่าจะเป็นทางตรงทางอ้อม คือข้อยนี่ก็ส่ำว่าซัพพอร์ตตัวศิลปินคือกัน เพราะทำคลิปเฮ็ดข่าวการเคลื่อนไหว เพื่อให้ข่าวเขาเจ้าติดอยู่ในกระแส ติดอยู่ในเทรนด์ตลอด อันนี้ก็เอิ้นว่าสนับสนุนศิลปินคือกัน และสิ่งที่ข้อยต้องการคืออยากได้ความสุขกลับคืนมา อยากเห็นความสดใส อยากเห็นว่าบ้านศรีวิไลมีการมีงานเข้ามา มีข่าวใหม่ๆ มีข่าวดีใหม่ๆ อันนั้นแหละ ได้ยินข่าวนั้นดีใจคือกันกับว่าตนเองจะได้ไปขึ้นเวที ดีใจว่าตนเองจะมีรายรับจากการจ้างงานให้ไปขึ้นเวที เนี่ย คือสิ่งที่ข้อยคิดมันเป็นแบบนี้ สิ่งที่ข้อยหวังนะ และข้อยก็เชื่อว่าเอฟซีทุกคน ผู้ที่โอนมาลัยให้ ผู้ที่ซื้อเครื่องซื้อของตัดชุดเพชรให้ มันก็มีความต้องการคือกันกับเฮา คืออยากได้ความสุขจากบ้านศรีวิไล อยากเห็นฮอยยิ้มของบ้านศรีวิไล นั่นแหละคือสิ่งเอฟซี แฟนคลับที่ต้องการ เช้ามื้อนี้ก็เลยเห็นความสดใสแบบนี้อดบ่ได้ ย้านหลายคนที่บ่เห็น เพราะว่าคลิปนี้บ่ได้เอาลงที่ช่องหลัก เพจหลักของพ่อภู เอาไปลงกับช่องยายลุน ข้อยก็เลยฮีบมานำเสนอให้เอฟซี แฟนคลับทั้งใกล้และไกลได้ฮับได้ฮู้เนาะ ได้ฮับได้ฮู้ได้เห็นการเคลื่อนไหวของน้องธิดาลาวนั่นเอง รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน เป็นคลิปสั้น คำปฏิญาณตน อ่านบ่ได้ บ่ได้อ่านนิทานบ่ สิไปโรงเรียนธิดาลาว พ่อแม่สิไปโรงเรียน พาเพื่อนเปิดคอนเสิร์ต เออ ไป ตั้งใจเรียนนะ ค่ะ ไปเล่นกับหนูนะเย็น จ้ะ สวัสดีค่ะหรือยัง สวัสดีค่ะ สวัสดีค่ะ ไปตั้งใจเรียนนะคะ บ๊ายบายแม่ก่อน ว่าสุขสันต์แม่หน่อย ไปแล้วธิดาลาว มื้อนี้ไปโรงเรียนค่ะ มื้อแรก พ่อกับแม่ก็ต้องได้ไปคุยกับคุณครูนำ ไปรับฟังเงื่อนไข คุณครูสิมีเงื่อนไขหยังให้ฟังแหน่ เอา เดี๋ยวเฮายังไปติดตามกันที่โรงเรียนอีกจ้า นั่นคือคลิปสั้นๆ ทุกคน ยายรุ่นเพิ่นถ่ายเอาไว้ เพิ่นก็บอกว่า โอ้ย หยังเกาะ คำปฏิญาณตน ว่าซั่น ว่าจั่งใด ว่าซั่น ซ้อมไว้ก่อนเด้อ ซ้อมไว้ก่อนทุกคน แล้วก็บ่ฮู้ว่าธิดาลาว อายุ 11 ปีตอนนี้คือเข้า ป.ใด บ่แม่นเข้า ม.1 แล้วบ่ บ่แม่นบ่ทุกคน น่าจะอยู่ ป.5 บ่ เนาะ ป.5 ป.6 ทางไทยนี่ฮอด ป.6 บ่ อยู่ทางลาวเดี๋ยวนี้มี ป.6 แล้วเด้ มี ป.6 สมัยตอนข้อยเรียนมีฮอด ป.5 แล้วก็ ม.1 ม.2 ม.3 ถัดมาก็เป็น ม.4 แล้วก็จบมัธยมต้น มาเดี๋ยวนี้คือปรับเปลี่ยนแล้ว มายกมาใส่อยู่ที่ ป.6 แล้วให้มี ม.1 ม.2 ม.3 แล้วก็จบมัธยมต้น ม.4 ม.5 ม.6 จบมัธยมปลาย แบบนี้นะ ท่านผู้ชม ผู้ใดเป็น FC แฟนคลับ อันผู้สั้นจำน้องธิดาลาวก็ส่งข่าวมาเด้อว่า ปีนี้ธิดาลาวเข้า ป.ใด หรือว่าเข้า ม.1 แล้วหรือยัง ท่านผู้ชมเนาะ อันนี้คือสิ่งเล็กๆ น้อยๆ ที่มันเกิดขึ้น แต่ว่าสร้างความประทับใจ สร้างความอบอุ่น สร้างความมีความสุขให้กับบรรดา FC แฟนคลับ FC บ้านศรีวิไล FC น้องธิดาลาว ข้อยผู้หนึ่งในฐานะที่เป็น FC ก็เห็นคลิปนี้ก็บ่สามารถเลื่อนผ่านได้ ก็เลยรีบฮ้อนเอามาเฮ็ดคลิปทำข่าว ให้แฟนๆ ชาวลาวอยู่ทางสะหวันนะเขต อยู่ทางบ้านเกิดน้องธิดาลาว และชาวลาวทั่วประเทศ และอยู่ทั่วโลกก็แล้วกัน ได้รับได้ฮู้ถึงการเคลื่อนไหว น้องศิลปินก็จะเป็น โฮงเฮียนก็จะต้องได้เข้า เอากันทั้งสองอย่าง เพราะน้องยังอายุน้อยอยู่ อย่างน้อยๆ ก็ให้จบสาขาวิชาชีพใดหนึ่ง ชั้นสูงก็ยังดี หรือว่า กศน. ก็พอไค คันบ่จบฮอดอันนั้นก็ได้ ท่านผู้ชมเนาะ ก็มารอท่าเบิ่งว่าเส้นทางการเป็นศิลปิน น้องจะไปไกลได้ส่ำใด และเส้นทางการเฮียน น้องจะเฮียนจบชั้นใด ก็ให้ติดตามนับตั้งแต่วินาทีนี้เป็นต้นไป อีกประมาณ 4-5 ปี เฮาก็คงจะเห็นการเติบโตอย่างมีคุณภาพของน้องธิดาลาวแน่นอน ท่านผู้ชม เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ให้ FC ธิดาลาวกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็น หรืออยากส่งข่าวคราวกำลังแฮงใจให้ครอบครัวศรีวิไล โดยเฉพาะให้น้องธิดาลาว ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี